دعوت دادم خطای بزرگا، دعوت دادم خطای بزرگا، اسلامی সমাজ, ইসলামী সমাজ। কাশ در جو گویی تا قرآن را، ইসলামী সমাজ। دعوت دادم خطای بزرگا، ইসলামী সমাজ, ইসলামী সমাজ। কাশ در جو گویی تا قرآن را، ইসলামী সমাজ। দেশ ইয়ানর নাম অইলদে বাংলাদেশ। সুবহানাল্লাহ। দেশ ইয়ানত মুসলমান হিসাবে শতর ভিতরে 95% অইলদে মুসলমান। সুবহানাল্লাহ। শতর ভিতরে 95% কি? মুসলমান। মুসলমানর সংবিধান অইলদে আল কোরআন। সুবহানাল্লাহ। মুসলমানর প্রিয় অইলদে কলমা। আল্লাহ কিয়ামতর মাঠত বলে বিচার গরিবল্লা যেত্তে বইবো, তো আল্লাহর আদালতর মধ্যে ডাকিবো। আরবি শব্দ। রফিক, তাআল, তাআল। রফিক মানে না, তাআল মানে আইয়ো। হনে ডাকিবো দে? আল্লাহ ডাকিবো। রফিক, তাআল, আইয়ো। তো আল্লাহ বিচার গরিবল্লাই ডাকনর বাদে ফেরেশতা অক্কলে আমলনামার ফাতান বাইর গরি দিবো। অনর যে 80 বছর জীবনত মুসলমানর দেশত বসবাস গইজ্জো, মুসলমানর নাম রাখি, মুসলমানর সার্টিফিকেট লই দেশত বেড়াই কি কি হাজ গইজ্জো, অনর আমলনামার ফাতা বের গরি সেটা বাইর গরি দিবো। তো আল্লাহ কইবো দে, এ রফিক, তাআল, তুই তোর ফাতা ইবা চ। তহন ফাতা ইবা যেত্তে দিবো, আমলনামার ফাতা তিন ভাগে ভাগ অইবো। নাবালেগ অবস্থাত যিন গেইয়্যে, মা বাবার কর্তব্য ফোয়ারে শিক্ষা দেওয়া। বুড়া অবস্থাত যিন গেইয়্যে আল্লাহ ক্ষমা গরিবো। বালেগ অনর ফরত্তুন সাকারাতর বিচার গরিবল্লা মানুষ ইবার কি আছে? নামাজ ফরজ আছে। সুবহানাল্লাহ। তো আল্লাহ বিচার গইত্তে হইবো, তোর বিচার তুই গর বান্দা। তুই বা হদ্দে, আঁই তো বালেগ অনর ফরত্তুন আঁর 80 বছর জীবনত আঁই ফাঁচ ওয়াক্ত আজান দিলে নামাজ ন ফরি। হাতান ন উডে। বউত মানুষ এইল্লা আছে, জুমা ন ফরে দে এইল্লা আছে। রমজান শরীফর তারাবি ন ফরে, রোজা ন রাকে দে এইল্লা বউত মানুষ আছে। শুধু বছরত আতিক্কে মনে অইলে নামাজ ফরে। এইল্লা বউত মানুষ মুসলমান আছে না নাই? হতা কেমন গরি খেয়াল গরো। এহন আল্লাহ সংবিধান গরি দিয়ে দে মুসলমানল্লাই কোরআন ইবা দি। কোরআনত আল্লাহ ডিক্লেয়ার গরি দিয়ে নামাজ ফাঁচ ওয়াক্ত। মুসলমানল্লাই হজ, মুসলমানল্লাই রমজান শরীফর রোজা, মুসলমানল্লাই যাকাত, মুসলমানল্লাই পাক, কাফেরল্লাই নাপাক, হারাম। এহন ইবার সংবিধান অনুযায়ী আল্লাহ যেত্তে হাতা মেলি চাইয়ে, কিছু ফাআ ন যায়। আল্লাহ হদ্দে, তোর বিচার তুই গর। বান্দা, বিচার তোরগান তুই গর। বেগ্গুনে হন সুবহানাল্লাহ। তো আল্লাহ যেত্তে বিচার গইত্তে হইবো, এহন বান্দা আতঙ্কিত অই যাইবো। হারে দেখি? আঁরার সভাপতি, সালাম আলাইকুম। সালাতু ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ। অত্যন্ত গরিব, এতিম, বাপ নাই। মা আছে, উগ্গা বইন আছে। ফোয়া ইবে উগ্গা উট আছে। সারাদিন মক্কার আনাচে কানাচে গল্লিয়ে গল্লিয়ে দুঁরিয়েরে উট ইবা লই গাছ বাছ ফাত্তর বইতো, টিয়া ফইসা যুন ফায়, বিধবা মারে তো বইনরে হাবাই ইতে ভিতরে রাইখতো। বেগ্গুন হন সুবহানাল্লাহ। হতা কেন গরি বুঝো। এহন আতিক্কা হাজ গরি গুরা দিনভর মানুষ ইবাত্তুন ফানির পিপাসা লাইগ্যে। ওই খেজুর বাগানর ঢাকে যাই, উট্টো গাছর লগে বাইন্ধি, লাম্বা গরি রশি দি। গাছত এরান দি মুসলিম ইবে কেনা গরি জুর দি। এতে কি লাগে? আলসি লাগে। উট ইবা যাইয়েরে, উটর হল্লা তো লাম্বা, মুখও তো লাম্বা। খেজুর বাগানত্তুন মুখ দিয়েরে কি গইজ্জে? লাড়িয়েরে কিছু খেজুর হাইয়ে। বেগ্গুন সুবহানাল্লাহ। এহন খেজুর বাগানে মারি ফেইল্যে ইহুদি, উটরে মারি ফেইল্যে মুসলমান। বেগ্গুন সুবহানাল্লাহ। এই অবস্থার মধ্যে শাসক আছিল দে হযরত ওমর। এহন বাগানর মালিক ইবা আছিল খেজুরর মালিক দেহনর বাদে মরুভূমি জাগা দে ফাত্তর আছে। এত্তুন দুয়া তিন্না ফাত্তর লইয়েরে উট ইবারে বাইন্ধি। চোগত ফরি চোগ দুনুয়া আধা গরি দিয়ে। একবার মারি ন ফেলাই, চোগ দুনুয়া আধা গরি দিয়ে। এহন উট ইবা কি? অকুচি অই গাছ টানন, বাঁশ টানন, ফাত্তর টানন সম্ভব ন। এহন কিছুক্ষণ পরে মানুষ ইবা ঘুম শেষ অইয়ে মুসলমান। দেহা যার খেজুর বাগানর ভিতরে ইহুদি ইবা আছে, ইবার ফাত্তর নাকি নিচে ফাত্তর আছে, চোগ দুনুয়া আধা গরি দিয়ে, চোগদি ফানি ফরের। বেগ্গুন সুবহানাল্লাহ। মুসলমান যিবা কলমা ফরি ইমানদার আছিল, ইবা তো এতিম, বাপ নাই, মা বিধবা, বইন ইবা এতিম। এই উগ্গা উটর মধ্যে চলাফিরা গরিয়েরে, হাজকর্ম গরি, বিধবা মা, বিধবা বইন ইবারে ইজ্জতর ভিতর রাখিয়েরে মুসলমানে চালাইতো, বেগ্গুন সুবহানাল্লাহ। হঠাৎ গরি চোগ দুনুয়া যেত্তে আধা অই গিয়ে, উট ইবার, মুসলমান ইবার মেজাজ গরম অই গিয়ে। হঠাৎ গরি মেজাজ গরম অনর বাদে ওই ফাত্তর যেগুন মারগি উটরে, এত্তুন উগ্গা ফাত্তর লই হঠাৎ গরি মেজাজ গরম গরি ফিছদি যাইয়েরে ওই খেজুর বাগানর মালিক ইহুদি যিবা আছিল, ইহুদিরে মারি দিয়ে, মারি দিয়ে রাগর মুখত, কিন্তু মরি যাইবো দে ইয়ান ন জানে। ফাত্তর মারনর সাথে সাথে মানুষ ইবা কি মারা গিয়ে, ফরো ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইবা ইহুদি অইলে, ইবারে বানাইয়ে তো মালিক আছে না নাই? ইবা হিন্দু হোক, ইবা বৌদ্ধ হোক, ইবা মৃত্যুর আগদি যদি কলমা ফরি যদি আঁরাত্তুন 1000 গুণ বালা। সুবহানাল্লাহ। এহন ইবা মারানোর বাদে মুসলমান ইবা ন লড়ের, জাগাত বই দি হদে, কি অপরাধ গইল্লাম, এত বড় অন্যায় কেনে গরি ফেলাইলাম। আঁর যিবা দুম্বা আছিল, শেষ গরি ফেলাইলাম। উট, মানুষ মারি ফেলাইলাম। আমুক ইয়ে বই দেখি, যেত্তে সন্ধ্যা অই গিয়ে, ওই খেজুর বাগানর মালিক, মালিকর ফোয়ায় দেখের দে বাপ কানে যার, দেহা যার দে জাগা ইয়ানর মধ্যে বাপ মারা গিয়ে, মারা যাওয়ার বাদে দেহা যার দে উট ইবা আছে ডাকদি। ওই মুসলমান যিবা ফাত্তর মারি মারি ফেলায়, মানুষ ইবা পড়ি আছে, মানুষ ইবাত্তুন ফুছার গইল্লো, এ হতা হঅনর বাদে দেশ ইয়ানর বিচারক, দেশ ইয়ানর শাসন গরিয়া আছিল দে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। বেগ্গুনে সুবহানাল্লাহ। মহব্বত দুরূদ শরীফ পড়ো। اللهم صل على سيدنا وعلى কাবা বানাইয়া দেহের ঘর কি মদিনা, জায়নামাজে বসে বসে দেখব সোনার মদিনা। খেজুর বাগানর মালিকর ছেলে ইহুদির ফুয়া লাশ ইবা হাঁদাত লই বাফরে